వాట్సాప్ గాయ్స్, ఇదే మా గణేష్. ఈరోజు మనం ఈ గణేష్ గురించి చెప్పుకోపోతున్నాం. ఈ గణేష్ మాదే అనమాట. ఈ గణేష్ నిమజ్జనం చేయబోతున్నారు. ఈ గణేష్ని కూడా ఆటో పైన తీసుకొచ్చారు. ఈరోజు నిమజ్జనం అన్న రోజు. కాకపోతే లాస్ట్ ఇయర్ దీనికన్నా పెద్ద గణేషే ఉంది. కాకపోతే ఈ ఇయరే కొంచెం చిన్న గణేష్. ఏదైనా గణేష్ కదా, పెద్దయినా చిన్నైనా ఇదొకటి గణేష్. ఇదైతే ఈరోజు మేము నిమజ్జనం చేయబోతున్నాం. మీకు ఈ గణేష్ ఎక్కడో దగ్గర కనిపించే ఉంటుంది వేరే వాళ్ళకి, సరేనా? ఓకే గాయస్, మా గణేష్ని అయితే ఇప్పుడు నిమజ్జనం చేయడానికి చూద్దాము. ఇప్పుడు మా గణేష్కి కూడా అంత చిన్న గణేష్కి ఎంత పెద్ద లడ్డు పెట్టారో తెలుసా? కాకపోతే మేము ఎవ్రీడే గణేష్ దగ్గరికి వెళ్ళేవాళ్ళం. ఎవ్రీడే వెళ్ళేవాళ్ళం. అంత ఇష్టం మాకు గణేష్ అంటే. అదిగో ఇంకెవరో కూడా వీడియో తీస్తున్నారు. కాకపోతే అదంతా మనకు అవసరం లేదు. ఇప్పుడైతే మన గణేష్ని అయితే నిమజ్జనం చేస్తున్నారు. చిన్న గణేష్లు కనిపించలేదు అనుకోకండి, పెద్ద గణేష్ వెనకాల ఉన్నాయి. ఈరోజు మనమైతే ట్యాంక్ బండ్ దగ్గర చేయలేదు, మినీ ట్యాంక్ బండ్ దగ్గర చేసాము. ట్యాంక్ బండ్ అనుకో దూరం ఉంటుంది, అందుకనే బ్యాండిల్ కొట్టుకొని అంత దూరం వెళ్ళాములే, కానీ అందుకనే మినీ ట్యాంక్ బండ్లో చేసేసాము. అదిగోండి, చిన్న గణేష్లు అయితే పడేశారు, పెద్ద గణేష్ని పడేస్తారు. అదైనా కూడా అంత లోతుగా ఏముండదులే, దిగినా కూడా అంత లోతుగా ఏముండదు గాయస్. ఓకే పైకి వచ్చింది అంకుల్, చూడండి నీళ్ళు కలుగుతున్నారు. పోలీసు వాళ్ళు కూడా వెళ్ళిపోమంటున్నారు. ఇంకా చాలా పోలీసు వాళ్ళు ఉన్నారు, చాలామంది చూస్తున్నారు.